আমরারে আল্লাহ রাব্বুল ইজ্জতে দামি জিন্দেগি দান করছইন। যে মানষে ইমানর দাম যত বেশি দিছে, আল্লায় তার দাম তত বাড়াইয়া দিছে। যে ইমানরে যত সস্তা বানাইলিছে, তার দাম কমি গেছে, জিল্লতিত পৌঁছি গেছে। আল্লায় যুগে যুগে তান মায়ার বন্দা অকল দুনিয়াত পাঠাইছইন, যারা অত্যন্ত সতর্ক অবস্থায় ইমানর দাওয়াত পৌঁছাইছইন, ইমানরে অগ্রসর করছইন। আমরা মনে করি যে কিছু আমল করিলাইলে মনে হয় আমরা আল্লাহর মায়াত হামাই যিমু। আমলরও প্রয়োজন আছে। وعملوا الصالحات إلا الذين آمنوا وعملوا الصالحات। ইমান অওয়া শর্ত আমল কবুল অইতে অইলে। ইমান অইলো গিয়া আকিদার নাম। যার আকিদা যত সহি অইছে, যত মজবুত অইছে, সে তত বড় ইমানদার অইছে। সুবহানাল্লাহ। আর ইমানর ইজহার অইলো গিয়া আমল। আমল দ্বারা মানুষ মুসলমান বনে, আর অন্তরর বিশ্বাস দ্বারা মানুষ মুমিন বনে। সব মুসলমান মুমিন নায়, সব মুমিন মুসলমান। কউক্কা সুবহানাল্লাহ। সব মুসলমান মুমিন নায়, কিন্তু সব মুমিন মুসলমান। এর অর্থ অইলো মুসলমানির পরে আর একটা স্তর আছে, ইটার নাম অইলো গি মুমিন। মুমিন অকলর পরিচয় আল্লায় কোরআন শরীফো ফরমাইছইন, বহু রকম পরিচয় ফরমাইছইন। এক পরিচয় অইলো গি যে মুমিনর অন্তর শান্তি অইযায়, সুকুন অইযায়। কউক্কা সুবহানাল্লাহ। মুমিন যেইন অইযিবা, তান দিলর মাঝে আর তাইশ থাকতো নায়, আফাফি থাকতো নায়, তান মাঝে আল্লায় সবর দান করি দিবা। আল্লাহর নবীও ফরমাইছইন, "الصبر والسماحة।" ইমানদার বনতে অইলে ধৈর্য ধারণ করতে অইবো আর মাফ করি দেওয়া শিখতে অইবো। মুমিনর বউত পরিচয় আল্লায় ফরমাইছইন। এর মাঝে এক পরিচয় অইলো গি, "وعباد الرحمن الذين يمشون على الأرض هونا।" আল্লাহর বন্দা, স্বীকৃত বন্দা যারা অইগেছে, তারা জমিনো বেটাগিরি করি আটতো নায়, নরম অইয়া আটিবো। সুবহানাল্লাহ। আল্লায় নরম তবিয়তরে পছন্দ করইন, উগ্র তবিয়তরে আল্লায় পছন্দ করইন না। যাইন যত আল্লাহর লাগি যত নরম অইবা, "من تواضع لله رفعه الله।" আমরা তো শয়তানে আমরারে ওয়াসওয়াস দেয়, শয়তান আমরার দুশমন। ইলা কুনু প্রাণী দুনিয়াত আইছে না যার দুশমন নাই। হয় মারনেওয়ালা না অইলে খানেওয়ালা আছে, আছইন না? আছইন না? এক জন্তুরে আরক জন্তুয়ে মারে, আরক জন্তুয়ে খায়। কিন্তু আল্লায় প্রত্যেক জন্তুরে তার অস্ত্র দিছইন, তার মোকাবিলা করার শক্তি দিছইন। গরুরে শিং দিছইন, কেউরর দাঁতর মাঝে, কামড়র মাঝে শক্তি দিছইন, কেউরর নখুর মাঝে শক্তি দিছইন, দিছইন না, দিছইন না? আমরারে তো হিঙ্গও দিছইন না। গরুরে দুশমন আছে, গরুর দুশমন দৃশ্যমান, সে দেখলে বুঝে যে তার দুশমন কে। মুরগর দুশমন আছে, মুরগে দেখলে বুঝে, ইটা দৃশ্যমান। কিন্তু মানুষ জাতির পরীক্ষাটা অইলো গিয়া, মানষরে আল্লায় শক্তিশালী দুশমন, একাধিক দুশমন দিছইন, কিন্তু দেখা যায় না, পরিচয় করা যায় না। অথচ আমরারে শিংও দিছইন না, আমরারে কামড়রও শক্তি দিছইন না, নখুরও শক্তি দিছইন না, দিছইন না আল্লায়? যে শয়তান আমরার দুশমন, শয়তানরে আমরা দেখি না। যে নফস আমরার দুশমন, ই নফসর আমরার দেখার বাইরে। দুনিয়ার মোহমায়াও আমরার এহসাসর বাইরে। তাইলে মানুষ বাঁচতো কিতা দিয়া? বলতে মানষরে আল্লায় আকল, ইলিম দান করছইন, কউক্কা সুবহানাল্লাহ। মানষরে আল্লায় সহবত দান করছইন, "وكونوا مع الصادقين।" অউ যে করোনা থাকি বাঁচবার লাগি খালি মুখো ফুফা বান্ধিছইন, রাষ্ট্রীয়ভাবে ওয়ার্ল্ড ওয়াইড দুনিয়াব্যাপী ঘোষণা অইছে, করোনা হাসি যিবো, করোনা হাসি যিবো। হাসিবার জিনিস খালি করোনা নায়, খালি ভাইরাসে যে হাসরায় তা নায়, জীবাণু হাসরে যে তা নায়, খাসলতো হাসরে। আর সবচেয়ে বেশি হাসরে খাসলত। এর লাগি কিতাবর মাঝে আছে, আমার বাবায় ওয়াজো কইতা, দুই বেমার হাসরে, একটা অইলো গি খাফরা বেমার, একটা অইলো চউখ উঠা বেমার। ই দুইও বেমার কিন্তু জীবাণু দ্বারা আক্রান্ত অয় না, ই দুইওটা অইলো গিয়া চকুর আকর্ষণ। খাফরা বেমারিরে আপনে চউখ দি কত সময় দেখলে আপনার মাঝে কম্পন সৃষ্টি অইযিবো। চউখ উঠা বেমারির চউখ বায় আপনে কত সময় চাইলে আপনার চকুত পানি আইবো। কথা ঠিক না? ঠিক না? কিন্তু সবচেয়ে বেশি যেটা হাসরে, এটা অইলো গিয়া মানষর সহবতে মানষর এফেক্ট আয়, মানষর প্রতিফলন ঘটে। তাসির, মানষে মানষরে তাসির দিতো পারে, মানষে মানষরে তাসির দিতো পারে। এর লাগি আল্লায় নিষেধ করছইন, কার ধারো যাইতা, কার ধারো যাইতা না। আমরা তো সারারে এক করিলিছি, দুস্ত বলতে সারা দুস্ত, কেউ আর বেজার রইতা না। কুনু বাছ বিচার নাই। না, না, আল্লার ওয়াস্তে কিছু মানষরে দুস্ত না বানানি পর্যন্ত আপনে ইমানদার বনতা পারতা নায়। কিছু মানষরে দুশমন না বানানি পর্যন্ত আপনে ইমানদার বনতা পারতা নায়। الحب في الله والبغض في الله من الإيمان। আর এটা সবচেয়ে বড় আমল, রাসূলুল্লায় ফরমাইছে। কলস যদি আপনে সারাদিন উল্টাইয়া যাইন, তাইলে পানি ঢুকতো নায়, যত সময় বাতাস না বাইছে। দিলর ভিতরে থাকি কিছু জিনিসর মহব্বত না ছাড়া পর্যন্ত আল্লার মহব্বত গিয়া হামাইতো নায়। এর লাগি মানষর সবচেয়ে বড় হাসরা বেমার অইলো গি মানষর সহবত, বদ সহবত থাকি বাঁচিয়া থাকা। ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم أولئك هم الفاسقون। আর ওটা অইলো গি সুন্নিয়ত, ওটা অইলো আহলে সুন্নত ওয়াল জামাত। কউক্কা সুবহানাল্লাহ। আকিদার নাম। আকিদা কারে কয় বলতে, আকিদা অইলো অন্তরর গভীরর স্বীকৃতির নাম। সাহাবায়ে কেরাম আল্লার হাবিব সাল্লাল্লাহু আলাইহি সাল্লামর পিছনে নামাজরত অবস্থায় বায়তুল মকদিস থাকি যখন কাবাতুল্লার দিকে ফিরলা, ওহী নাজিল অইছে আল্লার হাবিবর সিনা মোবারকর ভিতরে, না চিঠি আইছে? ওহী চিঠি অইয়া আইছিল নি, না আল্লার রসুলর সিনার ভিতরে আইছে? 30 পারা কোরআন শরীফ সম্পূর্ণ আল্লায় তান হাবিবর সিনার মধ্যে দান করি দিছইন। কউক্কা সুবহানাল্লাহ। إنا أرسلناك شاهدا ومبشرا ونذيرا। কোরআন এই মানষে তত বেশি বুঝছে, আমল করছে, কোরআনর প্রতি তার এতেকাদ বিশ্বাস জন্মিছে, যে রসুলুল্লাহরে যত বেশি মানছে। কোরআনর কুনু ডকুমেন্টারি নাই, কোরআনর ডকুমেন্টারি লাগে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি এক মহফিলো কইছিলাম যে কোরআন আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সবচেয়ে বড় মুজেজা, মিরাজ এক মুজেজা, হাতর মুজেজা, লব মুবারক, লাইন মুবারকর মুজেজা, দৃষ্টির মুজেজা, ছোঁয়ার মুজেজা, আছে নি না আছে না? আছে। বারাকাতে মুস্তাফা। কোরআন শরীফ আল্লার রসুলর মুজেজা। দেখি যারা কোরআন কোরআন কইয়া, কোরআন আতো লইয়া, কোরআন বেচিত্রা, আজকাল তো সবটা বেচাত আইছে। গরুর বাজার আল্লার নামে কসম খাইয়া দুধর পরিমাণ বাড়ানি না বাড়ার না? মাতইন না কেনে আপনারা? আল্লার নামরে তো আর গরুর বাজার পর্যন্ত লইয়া গেছে। রসুলুল্লাহর খানদান বেচা অইয়া হারছে, ইলিম বেচা অইছে, কোরআন বেচা অইছে, সনদ বেচা অইছে, বিকিবার বাকি আর কিচ্ছু রইছে না। কউক্কা নাউজুবিল্লাহ। সব কিছু বাজারো বেচা অইগেছে। তার মানে জিগাইন যান যে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সবচেয়ে বড় মুজেজা কোরআন শরীফ কিভাবে প্রমাণ করব? এর লাগি হেদায়ত ডিগ্রি দিয়া অয় না, হেদায়ত অন্তরর মহব্বত দিয়া, খয়েরখাহি দিয়া হেদায়ত নসিব অয়। লেকচার দিয়া হেদায়ত আয় না। যার ভিতরে মানুষর প্রেম ভালোবাসা যত বেশি, তান কথার থাকি মানুষ হেদায়ত লাভ করব বেশি। বুঝাইতাম পারছি না কথাটা? লম্বা লম্বা আলখাল্লার সাব্বা লাগাই দিলায়, অজিফা পড়া বেদাত কর, অউ করানি মোল্লায়। আর তুমার নামর লগে যে লকব লাগাইছো, ইটা বেদাত নি না বেদাত না? আর আজকাল অনো ইউটিউব আলাইন আছইন, তাইন লকব দিলাইন। যেগু মাদ্রাসার দাড়িত গেছে না, ওগুরে আল্লামা লাগাইন তাইন তাইন। একটু বুঝি শুনি দিও, বিবেক বিবেচনা খাটাইও। যত মিথ্যাচার করবা, ما يلفظ من قول إلا لديه رقيب عتيد। লফজ, লফজ, কয়েকটা শব্দ মিলিয়া একটা, কয়েকটা অক্ষর মিলিয়া একটা শব্দ গঠিত হয়, ইটারে কয়, আরবিতে কয় লফজ। আর যখন কয়েকটা লফজ মিলিয়া বাক্য, শব্দ মিলিয়া একটা বাক্য গঠিত, ইটার নাম অইলো গিয়া জুমলা নি? জুমলা। ই পরিপূর্ণ জুমলার কথা আল্লায় কইছইন না, কইছইন, অউ যে শব্দ কয়েকটা দি যে লফজ গঠিত হয়, প্রত্যেকটা লফজ তুমাতানর জবান থাকি যা বাইর অয় সব তুলা অইবো কিয়ামতর দিন। একটা লফজও বাকি যাইতো নায়, সব কথা জীবনর পাল্লাত তুলা অইবো। সতর্কতা আছে নি না নাই? আছে নি সতর্কতা? যারে মনে কয় তারে ডিগ্রি দিও না, ইটা বড় খারাপ জিনিস। মাদ্রাসার সনদ যারা দেখাইতে পারতো নায়, শিক্ষার সনদ যারার নাই, তারারে আল্লামা। মাওলানা জালালউদ্দিন রুমি, আর এটির মা ফেটির মা অইগেছইন আল্লামা। মাওলানা বড় নি না আল্লামা বড়? আল্লামা বড়। কোন মানুষ আল্লামা অওয়ার যোগ্যতা সম্পন্ন অয়, ইটার সার্টিফিকেট তো আরোজন জাননেওয়ালায় দিতো, ইউটিউব আলাইন্তে দিয়া ফালাই দিতরা ব্যবসার খাতিরে। পৃথিবীর সেরা ওয়াজ, হেডলাইন দেখবা, পৃথিবীর সেরা ওয়াজ। তুমি পৃথিবী চিনছো কতখান? অউ যে সামসিকা না কিতা কইন একটা পাখি আছে, বাবায় ওয়াজো কইতা কইতা হে হুতিবার সময় উপরেদি ঠেং দিয়া হুতে, আসমান পড়ি গেলে রক্ষা করতো। তো আমরার ইউটিউবর সার্টিফিকেট অইলো গি অউ অবস্থা, বিশ্বর সেরা কণ্ঠে, ইনো কে বওয়াত? বিশ্বর সেরা কণ্ঠে তেলাওয়াত। তুমি সেরা কণ্ঠর সংবাদটা পাইলা এখন থাকি। কউক্কা নাউজুবিল্লাহি মিন জালিক। আল্লাহ ই ধরনর মিথ্যাচার থাকি, বাড়াবাড়ি থাকি আমরারে হেফাজত ফরমাউক, সবে কউক্কা আমিন। আকিদা অইলো গিয়া সাহাবায়ে কেরাম রিদওয়ানুল্লাহি তাআলা আলাইহিম আজমাইন আল্লাহর নবীর পিছনে ইক্তেদা করছইন জুহরর নমাজ। কুন অক্তর নমাজ? চাইর রাকাতি নমাজ। দুই রাকাত সম্পন্ন অইছে, আল্লাহর নবীর কলবর মাঝে আয়াত উতরিছে, "نزل به الروح الأمين على قلبك"। হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আল্লাহর পক্ষ থাকি অর্ডার পাইলিছইন, "قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام"। হাবিব, বারবার যে আপনে আমার নিগার দিকে, আসমানর দিকে চাইতরা, উপরর দিকে চাইতরা, আপনার চাওয়াটা আমি আল্লায় দেখিয়ার। অতএব আপনার দিলর খেয়াল যেটা আইছে, আমি আল্লায় আপনার খেয়ালরে পুরা করি দিলাম, আপনার কিবলারে আপনে কাবাতুল্লাহর দিকে ফিরাইলাউক্কা। আল্লাহর নবী ফিরলা, দুই রাকাত নমাজ বাকি রইছে এখনো। জামাতর ভিতরে আল্লাহর নবী যখন ফিরলা, সাহাবায়ে কেরামে বিনা বাক্যে, বিনা দলিলে আল্লাহর নবীর পদাঙ্ক অনুসরণ করলা। এতরাজ ছাড়া আল্লাহর নবী যেদিকে কিবলা ফিরাইছইন, সেই দিকে ফিরি গেলা, ওটার নাম অইলো গি আকিদা। কউক্কা সুবহানাল্লাহ। এটার নাম হচ্ছে আকিদা। সুন্নি সুন্নি কইয়া মিছিল করিয়া সুন্নি বনা যায় না। হুলস্থুল করিয়া আবেগ আপ্লুত অইয়া সুন্নি অওয়া যায় না। সুন্নির ধারা ما أنا عليه وأصحابي। সুন্নি বনতে অইলে সাহাবায়ে কেরামর দামন পাকড়িতে অইবো, আল্লাহর নবীর দামন পাকড়িতে অইবো। নমাজ না পড়িয়া সুন্নি বনা যায় না। ভালো মানুষ না অইয়া ইমানদার বনা যায় না। আল্লাহর নবী ফরমাইছইন, "তুমরার ইমান না অইলে জন্নত পাইতায় নায়, আর মহব্বত না অইলে তুমরা ইমান পাইতায় নায়।" আর বেশি বেশি সালাম করিও, তুমরার মহব্বত কায়েম অইবো। কউক্কা সুবহানাল্লাহ। তা আমি কইছলাম, মানষরে আল্লায় শিঙ্গ দিছইন না। মানষর দুশমন দৃশ্যমান নায়, মানষর দুশমন লুকাইল। এরলাগি মানষর পরীক্ষাটা কঠিন, পরীক্ষাটা কঠিন। "ولنبلونكم بشيء من الخوف والجوع والجوع ونقص من الأموال والأنفس والثمرات. এগুলা মানষর লাগি পরীক্ষা, ফসল হানি থাকি শুরু করিয়া জানমালর ক্ষতি, ভয়, ভীতি, সব পরীক্ষা। এই পরীক্ষা মানষর লাগিয়া বড়, কেনে বলতে মানষর সার্টিফিকেট বড়। কউক্কা সুবহানাল্লাহ। ই সার্টিফিকেটর নাম ডক্টরেটও না, ই সার্টিফিকেটর নাম পিএইচডিও না, ইটার নাম অইলো গোলামির জিন্দেগি, আল্লাহর গোলাম। কউক্কা সুবহানাল্লাহ। অউ যে গোলাম বনতো পারছে, আল্লাহর গোলাম বনতো পারছে, সে কামিয়াব। যে নফসর গোলাম বনি গেছে, সে শয়তানর গোলাম বনি গেছে। قد أفلح من تزكى، قد أفلح من زكاها وقد خاب من دساها. অন্তরর ভিতরে থাকি কিছু বদখাসলতি বার না করলে মানুষ আল্লাহর অইতে পারতো নায়। আল্লায় আমরারে তান বনার লাগি হুকুম করছইন, তান দিকে দৌড়াইবার হুকুম করছইন। ففروا إلى الله إني لكم منه نذير مبين. আমরার দৌড় অইতো আল্লাহর দিকে, সতর্ক থাকিও, ফাতার থাকি বউত চুম্বক আইবো, আকর্ষণ আইবো, তুমরা আমার পথ ছাড়িও না। সুবহানাল্লাহ। কেনে বলতে তুমরারে কেউ সেমটিতো নায়, কেউ আটকাইতো নায়, তুমরার কুনু গন্তব্য নাই। ثم إليه ترجعون. তোমাদেরকে শেষ পর্যন্ত আমার কান্দা ভিড়া লাগবো। এর লাগি মানষর দৌড়টা অইলো গি আল্লাহর দিকে। মানষরে বহুরূপী বহুত পথে টানে। আজকের সমাজ আমরার পক্ষে না বিপক্ষে? আজকের মিছিল, মিছিলো দিয়া আমরা স্রোতধারায়, এর লাগি আমি তো কই, আমার ওয়াজ হকলখানো খাইতো নায়, খায়ও না। কারণ আমার ওয়াজটা অইলো গিয়া, আজকে তো আমরা নমাজ কালামর ওয়াজ করতাম আছলাম, তরবিয়ত অইতো আছিল। আমরা সতর্কতার ওয়াজ কেনে করি, বলতেন আগে ইমান দৃঢ় করো, তারপরে নমাজ পড়ো। মানুষ যেভাবে ভবঘুরে অইছে, অসচেতন অইছে, মানষে তো দুনিয়ার হকিকত জানে না, লাখো মানষে জানে না। মানষরে জিকাউক্কা, প্রশ্ন করউক্কা, টুপি, দাড়ি, নমাজ সব কিছু ঠিক আছে, বলে জন্ম থাকি শুরু অইছে আর মউতো গিয়া শেষ অইগেছে। আরে মউত যুদি শেষ অইতো, তে রসুলুল্লায় ফরমাইতা কেনে যে তুমরা এক উট জবো করিয়া বাটিয়া নেওয়া পর্যন্ত মইয়িতরে কবরো একলা রাখিয়া যাইও না। তুমরা শেষ অবধি যখন যাও, তুমরার জুতার স্যান্ডেলর আওয়াজ পর্যন্ত মইয়িতে কবর থাকি শুনইন। কবরো গেলে গি যুদি শেষ অইযিতো, নিস্তেজ অইযিতো, তে তো খুব ভালা আছিল। কবরো অইন্যতা আছে নি না আছে না? নেকির মুনকিরর সওয়াল জওয়াব আছে নি না আছে না? এর লাগি মউত শেষ নায়, মনে করইন যেন দৌড় আরো রইয়া গেছে। আমরার মাঝে যে বেহবদি আইছে, বেটা গুতায় কদু চুরি করছে, তাও কিবা অভাবর কারণে করছে, তারে ধরিয়া হকলে মারিয়া কোমর উমর ভাঙ্গিলিছে। তুমি যেইন মাররায়, তুমার অবস্থা কিতা? মতল্লি বনিয়া বইছো, নাইলে হজ উমরা কররায় বছরে বছরে, কিন্তু তুমার ভিতরে হিংসা রইয়া গেছে। চুরে 1 ঘন্টা কবিরা গুনা করছে, ও মিয়া, তুমি 24 ঘন্টা কবিরা গুনা করতে আছো। কথা ঠিক না? ঠিক না? তুমার ভিতরে হাসদ রাখি দিছো। এর লাগি আমার বাবায় কইতা যে, "নিয়ত ভালা রাখিও, পরর ভালা দেখলে মন খুশি রাখিও।" কইতা না, কইতা না? তুমার ভিতরে দুই লাইনে টানের তুমারে। তুমি মানষর বিচার কররায়, মানষরে থাবড়াইতরায়, মাররায়, তুমার অবস্থাটা কিতা? তুমার নজরিয়াতরে ঠিক করো, তুমার ভিতরে কিছু বেমার আছে, সেগুলারে দূর করো। খারাপ জিনিস দূর না করা পর্যন্ত ভালা জিনিস হামায় না। তুমার অন্তর হিংসা বিদ্বেষর লাগি আল্লায় বানাইছইন না। আল্লায় তুমার অন্তরো প্রেম ভালোবাসা স্থান দিবার লাগি তুমারে বানাইয়া দিছইন। কউক্কা সুবহানাল্লাহ। আমরার জীবনটা একটা জেহাদ। وجاهدوا في الله حق جهاده. তলোয়ার আতো লইয়া খালি জেহাদ নায়, আজকের সমাজর সামাজিক কথাকে না বলাটাও সবচেয়ে বড় জেহাদ। আর أشد الجهاد جهاد الهوى, নফসর বিরুদ্ধে জেহাদ করাটাও বড় জেহাদ। ঘরর বিরুদ্ধে জেহাদ করাটাও বড় জেহাদ। সন্তানরে রুকিয়া কন্ট্রোলো রাখাটাও বড় জেহাদ। শিক্ষিত করা, জ্ঞানী বানানি, তরবিয়ত দেওয়া, আদবি বানানি, ইতা মানষে ছাড়ি দিছে। রাখাল গুটিত ছাড়ি দিছে গরু, এও তাই হলে গুটিত ছাড়ি দেইন। চরি ফিরি খাইয়া আইতো। আমরা দেশো গুটিত ছাড়ি দিছে। বাচ্চাইন গুটিত ছাড়বার জিনিস না, প্রত্যেকটা বাচ্চাইন্তর জিম্মাদার তার মা বাপ আল্লায় বানাইয়া দিছে। এর লাগি আমরার জেহাদ, অউ যে শিক্ষার দুরবস্থা আইছে, যদি আমরা এটার প্রতিকার না পাই, তে আমরা এটার বিরুদ্ধে লড়া দরকার আছে না, আছে না? অউ পরীক্ষা করিলিবা, বহুত মানুষ চাকরির কারণে, পদর কারণে, স্বার্থর কারণে কমপক্ষে নীরবতা পালন করব। কথা ঠিক না? ঠিক না? মুসলমান দুজখো যাওয়ার বহুত কারণ আছে, এর মাঝে এক কারণ অইলো গি, "وكنا نخوض مع الخائضين"। অউ দেখা যাইবো, আমরা হুজুরে কইতা, খাইল অইলে দেখা যাইবো, কারমাই আছইন, কারমাই নাই রে। দুনিয়ার মোহমায়া, ও ভাই, ইমানর দৌলতর লাখান দৌলত আর দুনিয়াত নাই। ইমানর তাকতরে এহসাস করো, ইমানর ওজনরে অনুমান করো, ইমানর দামরে গুরুত্ব দেও। আল্লার নবীর ফরমান, সারা দুনিয়ার খাজানারে, সম্পদরে এক পাল্লাত উঠাও, আর এক টুকরা কাগজর মাঝে লেখো কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আর অউ পাতলা কাগজ অখান আর পাল্লাত রাখো। ই পাল্লা ভারি অইযিবো, রাসূলুল্লায় ফরমাইছইন না, কইছইন, ই পাল্লার কারণে, ই কাগজর ওজনর কারণে বাকি সারা দুনিয়ারে আসমানো উড়াইয়া দিলাইবো। ইমানর তাকতরে এহসাস করউক্কা, অনুমান করউক্কা, যাইন ইমানরে যত বেশি দামে সওদা করবা, সেই মানুষ আল্লার কাছে তত মায়ার অইবো। আল্লায় ফরমাইছইন, "ولا تشتروا بآياتي ثمنا قليلا"। মনে কয় আলিমুল গাইবে মনে হয় আইজকুর কথা চিন্তা করি অউ আয়াত নাজিল করছে। আমরা তো খুব সস্তায় ইমানরে লইয়া বিকিসিকি করি আছি। মিছা মাতরায় মিছা মাতিয়া, ধুকা দেরায় ধুকা দিয়া, প্রতারকে প্রতারণা করিয়া, ছদ্মবেশী ছদ্মবেশ ধারণ করিয়া। আলিম না অইয়া আলিম, পীর না অইয়া পীর, ইতা আছে নি না আছে না? আর ইউটিউব লাইনতে তো মাশাআল্লাহ হকলতা আগুয়াইয়া দিতরা। কুন বিবেচ্য বিবেচনায় লকব দেও রে বাবা অকল? তুমি যে লকব দিতরায়, ইলা যদি চাপাবাজি আল্লার কাছে কবুল অইতো, যদি সন্তানরা তারার মা বাপরে কবরো দিয়া আহামরি কিচ্ছু করে, বাড়াবাড়ি করে, তাইলে মনো রাখিও, এই ব্যক্তির দাম তো এক জর্রা পরিমাণ বাড়ানি সম্ভব অইতো নায়। উপরন্তু যা মিথ্যাচার করবায়, সব কিছুর খেসারত কবরবাসী দিতে অইবো। অইবো নি না অইতো নায়? যার নামে দুনিয়াত যা ঘটবো, সন্দেহযুক্ত জিনিস থাকিয়া বাঁচিয়া থাকার নাম তাকওয়া। সন্দেহযুক্ত জিনিস থাকিয়া বাঁচার নাম অইলো গি তাকওয়া। তাকওয়া কারে কয়? সব অলি অকল মুত্তাকি। إن أولياؤه إلا المتقون। কোরআনো আল্লায় ফরমাইছইন, যত অলি দুনিয়াত আইছইন, দুনিয়ার অলি অকলর শান অইলো গি এরা আল্লারে ডরানেওয়ালা বনি গেছইন। এশক পয়দা অয় ডরানির মাধ্যমে। মাতিতে ডরাইবা, ধারো যাইতে ডরাইবা, ইটা অইলো এশকর একটা হকিকত। ই মুত্তাকি থাকি ডর পয়দা অইতে অইতে মুত্তাকি বনি যিবা। আর এর ঊর্ধ্বে যখন আবার মহব্বত কায়েম অইযিবো, শদীদ অইযিবো, যখন أشد حبا لله অইযিবো, ই সময় ই মানুষ আরিফ বনি যিবা, ই মানুষ মুত্তাকির উপরে স্থান যাইবো গিয়া। সুবহানাল্লাহ কইতা না? এর লাগি ডর, আল্লার ডর যার ভিতরে আছে, এই মানুষ লাগাম ছাড়া অইতো। আল্লায় তো আমরারে একটা ডিগরা, গরু ডিগরা দেইন না নি সাব অকল? দিতে সময় কেউ রশি 20 হাত দেইন, কেউ 30 হাত দেইন, যাইন যতখান সেমটিতা পারবা ততটুকু রশি দেইন। অউ জানিলাইন যেন আমরার জীবনর স্বাধীনতাটা অইলো গি একটা ডিগরার রশি, কিন্তু খুঁটি আল্লার আতো, খুঁটি কার আতো? অউ পরীক্ষাটা অউ মাত্রর ভিতরে দিছইন আল্লায়, বাকি সব তান আতো রাখি দিছইন। কার দৌড় কতখান, কার হায়াত কতখান, কার ইজ্জত কতখান, কার রিজেক কতখান, কার আতো রইছে। আমরারে শুধু ভালো মন্দর পথ এখতিয়ার দিছইন, দিনি ইলিম দিছইন, সাধারণ শিক্ষা দিছইন, ইটার এখতিয়ার আমরার আতো দিছইন। বাদ মানষর সহবত আছে, ভালা মানষর সহবত আছে, ইটার এখতিয়ার কার আতো আছে? আমরার আতো আছে। এর লাগিয়া কিয়ামতর দিন আল্লায় ফরমাইছইন, সব রিস্তা দুশমনিয়ে পরিণত অইযিবো। হাত্তা কে আল্লায় ফরমাইছইন, "ইয়াউমা ইয়াফিরুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া সাহিবাতিহি ওয়া বানিহি" ইলা আখির। ইয়াফিরু, ফাররা ইয়াফিরু। তফসির বার করি দেখউক্কা, যখন সন্তানে মারে দেখিয়া খুশ অইয়া কান্দা লইবো, সেদিন অউ ভয়ানক দিন, সেদিন মায় সন্তানরে দেখিয়া পথ বদলাইলিবো। যাইতো আছিল না নি অউ পথে, অইন্য পথ ধরিলিবো। ভাইয়ে ভাইরে দেখিয়া ডরাইয়া অইন্য বায় হরি যাইবো। গা ঢাকা দিলাইবো, গা ঢাকা দিলাইবো। রুশ বদলাইলিবো। কেনে? যদি কিচ্ছু চাইলায়। আর যখন চাইলিবো, তখন তাইন, হাদিস শরীফো আইছে, এইন জবাব দিবা, "লা আল ইয়াউম", আজকে না। কেনে বলতে, "আমার হিসাব সামনে, আমি কি দুজখো যাইতাম নি তুমারে নেকি দিয়া?" এদিন রে ভাই, কুনু ডলার পাউন্ডর চাহিদা বিনিময় অইতো নায়, কেউ কেউর কাছে ইজ্জতও চাইতো নায়, একমাত্র নেকি চাইবো। কিতা চাইবো? কিতা চাইবো? নেকি। তুলা তুলা, ছটাক ছটাক নেকির অভাব দেখা দিবো, কেজি কেজির অভাব দেখা দিবো, মন মনর অভাব দেখা দিবো, টন টনর অভাব দেখা দিবো। এর লাগি আল্লায় ফরমাইন, "আল আখিল্লাউ ইয়াউমাইযিন বা'দুহুম লিবা'দিন আদুউন ইল্লাল মুত্তাকিন।" কিয়ামতর দিন সব রিস্তা দুশমনিতে পরিণত অইযিবো। ও ভাই, দুস্তি গড়ো কার লগে? বলতে, যার দুস্তি কিয়ামত পর্যন্ত কায়েম রইবো। আল্লায় কইন, "ইল্লাল মুত্তাকিন", আল্লাহওয়ালা, আল্লাহর মহব্বতে যারারে মহব্বত করা যায়, আল্লাহর পরেজগার বন্দা অকলর মহব্বত দুনিয়াতো কামো লাগবো, হাশরর ময়দানো গিয়াও কামো লাগবো। আপনারা সুবহানাল্লাহ কইলেন না, বুঝা গেল শেষিয়া লইয়া যাইবা কিনি বন্ধুত্ব। টোটাল রিস্তাটা দুশমনিয়ে পরিণত অইবো, টোটাল সম্পর্কটা দুশমনিয়ে পরিণত অইযিবো। ইল্লাল মুত্তাকিন। আল্লাহওয়ালা। এক সাহাবিয়ে কইন, "ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, একজনে আল্লাহর কারণে আর একজনরে মহব্বত করছইন, দুইজনর জমানার ফারাক তাওয়িল, সময়র ব্যবধান শত শত বৎসর।" শাহজালাল সাহেব আর আমরার ব্যবধান কত বছর? প্রায় 800 বছর। সাহাবিয়ে কইছইন, "ইয়া রাসূলুল্লাহ, একজনে আল্লাহর ওয়াস্তে একজনরে মহব্বত করছইন, কিন্তু দুইজনর জমানা বহুত বেশ কম, সময়র ব্যবধান, দূরত্ব আছে, সাক্ষাৎ নাই।" রাসূলুল্লাহ ফরমাইন, "কইলাম তো, আল মারউ মা মান আহাব্বা, যে যারে মহব্বত করবো, এরারে আল্লায় কিয়ামতো একসাথে করবা, একসাথে রাখি এরারে জান্নাতো দিবা।" সুবহানাল্লাহ। ই মহব্বতরে জুদা হয় না, ই মহব্বত কামো লাগে। আল্লায় আমরারে তৌফিক দেউক, হুশ দেউক। ডিগরার রশি যদি কুনু বলদে ছিড়িলায়, তাইলে মালিক খুশি অইন নি, তারে বাহবা দেইন নি? গলাত অত বড় বেন্দা এগু লটকাইয়া দিয়া কইবো, "যা, আর লড়াচড়া করিস না।" ঠিক আমরারে আল্লায় একটা শৃঙ্খলিত জীবন দান করছে। খবরদার, ডাইনে বাউয়ে যাইস না। যতখান ডিগরা দিয়া তুমারে সীমা দিছি, এর ভিতরে থাকি, অউ সীমার ভিতরে থাকনেওয়ালা অইলো গিয়া আল্লাহর মুমিন বান্দা অকল। কউক্কা সুবহানাল্লাহ। ওমা আলাইনা ইল্লাল বালাগ। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। أستغفر الله إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم। যাই হোক, আমার নাম নাই, তবু আমি কত সময় ওয়াজ করিলাম। আল্লায় আপনারারে শুনার, বুঝার এবং আমরা কামিয়াব অওয়ার তৌফিক দান করুক, আমিন। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه وأهل بيته أجمعين. ও মওলা, আমরা মিসকিন ভিখারি অকল, ই ঠান্ডার মাঝে তুমার বান্দা অকল মওলা, তুমার রহমতর আশা লইয়া বইছইন। ই মাহফিল থাকি আমরা কুনু ভিখারিরে খালি আতে বিদায় করি। জিন্দেগিত ভুল করছি আল্লাহ, আমরারে মাফ করি দেও। আল্লাহ, আমরা বড় বেখবর আছলাম, আমরারে খবরদারি করবার তৌফিক দান করি দেও। ইয়া আল্লাহ, অন্ধকারো পড়ি গেছি, আমরারে আলোর জগতো পৌঁছাই দেও। হুশ দেও, তনে মনে শান্তি দেও, ঘরে বাইরে শান্তি দেও। পরর দুয়ারর মহতাজির থাকি বাঁচাও। বাচ্চাইন দিয়া আমরারে দুনিয়াত কান্দাইও না, ইয়া আল্লাহ, আসলে পরেশান করিও। আল্লাহ, আমরার বাচ্চাইন্তরে আমরার চউখ ঠান্ডা করি বানাই দেও। আমরার মাই বাবা দুনিয়া ছাড়িয়া গেছইন গি, তারার কলঙ্কি আওলাদ আমরারে বানাইও। যতদিন জমিনো রাখছো, মাই বাবারে নেকি দি ইয়াদ করবার তৌফিক দিও। আল্লাহ, আজকের মাহফিলরে কবুল ফরমাও, সাহায্যকারী অকলরে দিন দুনিয়া সাহায্য ফরমাও। ই মাহফিলর খাতিরে ই আতরাফর মুর্দেগান অকলরে মাফ করি দেও। আল্লাহ, আমরার মসজিদ মাদ্রাসার খিদমতরে কবুল ফরমাও, তরক্কি নাও। ইয়া আল্লাহ, তালিবে কোরআন অকলর সিনারে নূরে কোরআন দি মুনওয়ার করি দেও। ইয়া আল্লাহ, কোরআন শরীফর ইজ্জত করবার তৌফিক আমরারে দান করি দেও। আল্লাহ, ইয়া আল্লাহ, আমরারে দুনিয়াদার মানষর সহবত থাকি বাঁচাইয়া রাখিও, দিনদার নেককার অকলর সহবতো রাখিও, মায়ার পরিবেশো রাখিও, হিংসার পরিবেশ থাকি বাঁচাইয়া রাখিও। জিন্নাত ইনসানর ওয়াসওয়াস থাকি, ধোঁকা থাকি আমরারে বাঁচাইয়া রাখিও। اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا. اللهم ثبت قدمنا يوم تزول فيه الأقدام. يا مقلب القلوب، ثبت قلوبنا على دينك وطاعتك. ইয়া আল্লাহ, আমার পীর ও মুর্শিদর দরজাতরে বুলন্দ করি দিও। আল্লাহ, ই আতরাফর মুমিন মুমিনাত অকলরে মাফ করি দেও, কবরবাসী। আমরা জিন্দা অকলরে হেদায়ত নসিব করি দেও, শুকুর গুজার বানাই দেও। আল্লাহ, হজাগ সতর্ক মুসলমান অওয়ার তৌফিক দান করি দেও। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.